นิดนึง เนี่ย เนี่ย เราจะเลี้ยงป้อนใส่อีกเหรอ ป้อนใส่คือเห็ดนี่แหละค่ะพี่น้อง แนวแซ่บปลาก้อน แกงกะแซ่บ ต้มกะแซ่บค่ะพี่น้อง เอาหน่อยสิบ่เอาเด้อ ไปแกงเลยนะ อุ้ย สิมาเอาต้นเอาบ่เนี่ย บ่ดอกเนาะ มันยาวล่ะ มันยาวแล้วบ่เอา เอาไปกิน กิน กิน โอ้ย แซ่บ อ้วน สวัสดีครับ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องทุกๆท่าน ท่านผู้ชมทุกคนครับผม จ้า เอฟซีนำเด้อค่ะ ครับผม กับมื้อนี้มาพ้อกันช่วงบ่ายๆเนาะค่ะเนาะ ครับ มาหยังสาวใจแหลม มาหาแหนงหน่อไม้คือเก่าล่ะค่ะ ครับผม มาหาหน่อไม้ไปแกงคือเก่าเนาะสาวใจแหลม ค่ะ กะจังใดไปลุ้นนำกันพี่น้องมื้อนี้ เบิ่ง หมายสิไปจังซี่ล่ะพี่น้อง ไปนำมื้อนี้ เอา จังใดก็ไปลุ้นนำกันพี่น้อง ไป เอา พี่น้อง สาวใจแหลมพ้อแล้ว แหนงเดียว อึ๊บ พี่น้อง แหนงใหญ่ๆยาวๆ แบบนี้บ่ ปอนี่ ไม่มี ไม่มี เดินหน้าต่อไป เอาขึ้น เอาหน่อน้อยๆก่อน หน่อน้อยได้ เห็นนี่ดิ หน่อสาวแหลมจับมันนี่แหละ ก็เนี่ย ก็นั่นตัวกระถือ มาต้นบ่เห็น โอ้ย อีตาเวนหรอ ตาเวนเนี่ย ไปขึ้น ขึ้น เอ้ย บ่าวตุ่น บ่าวตุ่นว่าคืออย่าง เดี๋ยวบ่าวตุ่น มื้อใดก็ได้ปีนแต่อันต้นไผ่ค่ะ บ่าวตุ่นอยู่ดังไง นั่นๆๆ ลงมา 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 เดี๋ยว มื้อนี้ทางเหนือ อันทางพะเยาลมดีดีเด้อค่ะพี่น้อง ลมกับฝนก็บ่ตกเนาะ ค่ะ ลมซื่อๆแล้วพี่น้อง ฝนบ่มานำ ตอนนี้บ่ถึงบ่ เอาไม้มากายบ่ ยามใดเนาะฝนสิมานำนี่เนาะ เนาะ ฝนมาเห็ดเกิดเนาะ สาวแหลม ปีกายนี่ เมษา 20 เมษาเนาะ สาวแหลมพูดแหม 20 เมษาได้เก็บเห็ดเลยเด้พี่น้อง ปีกาย เอาต้นไปไหนคะ ที่นี่เป็นจังใด เอาต้นไปเอา อิหยัง มันสูง เปลี่ยนกันดมสูง เนี่ย ได้สองแหนงค่ะพี่น้อง แหนงสุดยอด ไป ไปคุณแม่ เอาไป กินได้บ่ กินมันได้ อ่ะ โอ้ มีแต่แหนงยาวๆใหญ่ๆ โอ้ย โอ้ย ปลาเดือดเลย ยังไงครับ เอา มันฮอด คนลุ้นก็ลุ้นนำเด้อพี่น้อง นี่ล่ะ น้ำนะ ขออภัยเด้อค่ะ ลม เสียงลมเนาะ ฝุ่น ฝุ่น ว่าแล้วฝุ่น เดี๋ยวเก็บมาให้พร้อม เก็บมาให้พร้อมเด้อพี่น้อง หน้าก็เก็บมากัน หน้ามาเลี้ยงงัวค่ะพี่น้อง โอ้ บักหลายแหนงพี่น้อง แหนงงามๆ เฮ้ย สาวเจนเลี้ยงไปใส่ โอ้ย หักไปโพด เดี๋ยวย้อนแสงพี่น้อง ขออภัยจักหน่อย มืดนี่พี่น้องเนาะ ทางนี้ โอ้ย สิมาเอาต้นเอาบ่เนี่ย บ่ดอกเนาะ มันยาวล่ะ เอ๊ะ มันยาวแล้วบ่เอา ไปทางนั้น นี่น้องมันมาก่อน โอ้โห คุณสาวแหลม เรื่องคุณ ว้าย เฮ็ดจังได๋ บ่ไปเอาดอก มา มา บ่าวตุ้ยจัดการเพิ่นเอง ขึ้นได้บ่ล่ะครับ สร้างสิอยากขึ้นแท้ กอไผ่นี่ฮะ เอ็นไปนำลมแม่สาวแต่แล้วละเสียวบางหั่นนี่ โอ้ย เสียวตะเบาต้นเด้พี่น้อง เนี่ยมันขึ้นยาก ลมก็พอลมพี่น้องเอ้ย วือวืออยู่ โอ้ย ขึ้นไป โอ้ย อู้ เอาหน่อยครับพี่น้อง ลมกับลม อย่า นี่พี่น้อง โอ้ย ลมแฮงแฮงพี่น้อง มันเตียน มันเตียนอยู่ แดงจึ่งขึ่ง เอิ้นกันแล้ว ได้ยินกัน ได้ยินกันบ่ได้เด้ เอิ้นกันโลดเด้นั่นน่ะ หมู่กันเนาะ นั่นน่ะ ไป เนาะ บัดนี้ ไปนำเบิ่งว่าหั่น หาเพิ่นเก็บมา เพิ่นว่าเหลือหลายอยู่ว่าซั่น มา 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 นี่เร็วๆ นี่ พี่น้อง โอ้ย โอ้ย จะกว้างแท้ นี่ สาวเจนแลมเดี๋ยวงัวเซ้ยอยู่ เบิ่งพี่น้อง โอ้ย หลายครับ อันนี้ เฮ้ย อันนี้ นี่ นี่ พูดจากของเสียไปตัวละ นี่พี่น้อง โอ้ย หลาย เก็บคำแล้วพี่น้อง เฮ้ย เบิดมือ พอส่วนเพิ่นแล้วเอาของงัวกินนะ งัวหยำกล่อมๆ อยู่ อึ๊บ หักนอนเห็นงัวกิน นี่ไปหา พี่น้อง ไปแล้วเอาของงัวกิน เนี่ย อ่ะ ได้กิน กิน กิน โอ้ คือสิแซ่บ หยำกล่อมๆ ปวด ปวด ยังหยำ เพิ่นแซ่บหลาย เพิ่นน้ำกลน มีหยังเดียวเดี๋ยวเบ้าต้นเลย ไป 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 โอ้โห เพิ่นติดใจซะแล้ว มันหวานน่ะ คนก็มัก งัวก็มักนี่นะ นี่บอกว่าเพิ่น ระวังไม้เด้อ นี่ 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 เรียกเอาน้อยๆ ก็บ่หักเอาเด้อ ตอนนั้นเอาไว้แบบมือใหม่ ไว้ให้แกงมือใหม่ อึ๊บ โอ้ย นางเก็บเลยพี่น้อง เพิ่นเขาเจ้าตัดไว้ เดี๋ยวตัดมันแตกเนาะ โอ้ย นั่นดิ เอ้า มาไกลแท้ติ นี่พี่น้อง นี่ นี่ใบตัว เอา แม่นบ่ แม่น นี่ อู้ สอง เอา เอา ปวด นี่เด็กไปกันเลย ต้องล้าง มันน้อยโพด น้อยโพด เอาละ พี่เด้ทางเนี้ย พี่ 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 เท่านึง นี่เด็ เห็นเหรอ นี่ เอา เห็นไหมคะ นี่แม่นอนนึงไหม เอา เอาแล้วบ่เห็นว่ะ กากสารค่ะพี่น้อง ตัวนี้ เดี๋ยวน้อยก็บ่เอาเด้อ เอาตัวนี้ไปแกงมือมัน นี่น้อย โอ้ย เย็นคอ โอ้ หักสองท่อนเลยพี่น้อง เริ่มต่อเลยพี่น้อง มีบ่ นี่ ทางพี่ มีอยู่ มีอยู่ เดี๋ยวทางเขาเห็นแล้ว นี่ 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 เอาเลย สายน้ำ ทุบแกงเลยพี่น้องนี่ ลมนี่ นี่ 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 อีก เดี๋ยวกันนะ ได้หลายไปแถวนั้น มันมีหน่อ โอ้ หน่อทุบหลาย หน่อทุบหลายค่ะพี่น้อง แซ่บคือกันนะคะ น้อยบ่ บ่าวต้น นี่เด้สาวแหลม น้อยเด้อ เห็นไหมบ่ เด้ นี่บ่ โอ้ย มึงเนี่ย หลังอยู่เนี่ย เอา โอ้ย บ่เอาดอก บ่ได้บ่ บ่เอาดอก โอ้ย นี่เบิ่งพี่น้องนี่ อุ้ย ไปแล้วเนาะ เดี๋ยวเอาไว้จำมื้อหน้า ดึงดึงดึง มึงเนี่ย เนี่ย ขอโทษ ปาดเลย สาวแหลมฟ้อนใส่อีกแล้ว ฟ้อนใส่คือเห็ดนี่แหละค่ะพี่น้อง แนวแซ่บบ่าวต้น แกงกะแซ่บ ต้มกะแซ่บค่ะพี่น้อง ทุบ แล้วก็ต้มหนึ่งน้ำพี่น้อง แกง อุ้ย น้ำกุ้มๆ บ่ขมเลยเด้อพี่น้องนี่ เอ้ย ต้นมาเอาต้นมาน้ ำ พี่บ่าวต้น นี่ ผู้นั้นบ่าวต้น แนวนึง เอา ผู้นี้เพิ่น เอา นี่เด้ เอาน้ำอันนึงไง ใส่ นี่ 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 น้อยดอก บ่น้อย นี่บ่สาวแหลม นี่แนวเดียว เอ้ย เอาอยู่บ่ โอ้ มันน้อยเนาะ โอ้ยเนาะ ย่างไปสุดเลยพี่น้อง นั่น เดี๋ยวจะน้อยหน่อย อ๋อ ได้อยู่ ได้อยู่ เก็บไปนี่เบิด หม่องเก็บเลยพี่น้อง ก็สิได้พาพี่พาน้องกลับตัว พุ่นหม่องรถจอด หาแกงก่อนทีนี้ แนวแซ่บพวกนี้ บ่าวต้น จากสาพี่พี่น้อง เนี่ย มีบ่สาวจันแหลม เฮ้ย โอ้ นี่พี่น้อง นี่สุดเลย กอแรกมีบ่ฮึ กอแรก ปุ่นที่เฮาย่างไปนี่ นี่ นี่บ่าวต้น เฮ้ย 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 สองหน่อ กอพุ่นก็บ่มี เฮาย่างมาแล้ว สาวจันแหลม ไป บัดทีนี้ ล่ำลากันก่อนเด้อพี่น้อง โอ้ย น้ำตา ครับผม น้ำตาไหล เบิ่งก่อนบัดทีนี้ สาวแหลม คักหลาย พุ่นน่ะ มื้อนี้ได้หน่อทุบหลายนะคะ ครับผม มื้อนี้ก็ได้พอแกงอยู่ แต่ว่าแกงบ่ใหญ่ปานใดเนาะ สาวจันแหลม ซื้อเห็ดใส่เอา ไป บัดทีนี้พี่น้องกลับบ้านเนาะ สาวจันแหลม พ้อกันคลิปหน้า สำหรับคลิปนี้ลาก่อน สวัสดีครับ สวัสดีค่ะ บอกงัวสวัสดีนำแหน่ สาวจันแหลม บอกงัวสวัสดีแน่ๆ เอา สาวจันแหลมเว้าภาษางัวได้เด้ ไป พี่น้องกลับบ้าน สาวแหลมไปย่าง